నమస్తే, వెల్కమ్ టు బీటీవీ హెల్త్. రాష్ట్రంలో కోల్డ్రిప్ దగ్గుమందు సిరప్ పై ప్రభుత్వం నిషేధం విధించింది. రాజస్థాన్, మధ్యప్రదేశ్ రాష్ట్రాల్లో ఈ సిరప్ వల్ల 14 మంది చిన్నారులు ప్రాణాలు కోల్పోయిన విషయం తెలిసిందే. ఈ నేపథ్యంలో డ్రగ్ కంట్రోల్ అడ్మినిస్ట్రేషన్ నిషేధం ఉత్తర్వులు జారీ చేసింది. ఈ దగ్గుమందులో 42% విష రసాయనాలు ఉన్నట్లు తేలింది. ఇప్పటికే తమిళనాడు, మధ్యప్రదేశ్, రాజస్థాన్, కేరళ రాష్ట్రాలు దీన్ని బ్యాన్ చేశాయి. సో మీరు కూడా ఒకసారి చెక్ చేసుకోండి. ఇంట్లో చిన్నపిల్లలు ఉన్నట్లయితే ఈ సిరప్ని అయితే వాడకూడదని చెప్పేసి నిషేధం విధించింది. జాగ్రత్త వహించండి. ఈ వీడియో కనుక నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని లేటెస్ట్ వీడియోస్ కోసం మన ఛానల్ ఫాలో అవుతుండండి. సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. ధన్యవాదాలు.